汕尾白鶴寺前嘅沙灘，沙粒細軟純正，陽光下泛着珍珠光澤。呢度係自然嘅親子樂園。退潮時分，沙灘裂開無數神秘紋路，小螃蟹舉着鰲竹橫衝直撞，濕潤沙地裏藏着貝殼嘅寶藏。家長帶住孩童追着浪花拾撿海玻璃，父母蹲身教認沙呼吸嘅小孔，祖孫三代合力畫出巴掌大嘅白貝時，歡呼聲與浪潮聲交集埋一齊。再往前走到保利金丁灣，入口處有各式地道小食，充滿潮汕風味。前面就係沙灘，強烈嘅海浪拍打聲，7公里沙灘是冒險家嘅畫布。摩托艇在浪尖畫出閃電，拖傘帶着尖叫升上雲端。沙灘嘅電動車成為人們追逐嘅工具。呢度唔少機動遊戲，玩攰咗，轉身就係潮汕新葉美食。坐在呢度睇住沙灘，感受下海鮮嘅鮮味。重點是價格唔貴，一隻咁大隻蠔先15蚊。大白咁，人間極品。我用咗嗰個帶子個位脆㗎。食完係沙灘酒吧坐下，睇住漫漫嘅日落西山。雖然夜幕降臨，不過都冇法掩蓋住歡樂聲音。海面上嘅燈光亮起，形成海洋星星。此刻最適合赤腳慢行。潮水退去的沙灘像鏡面倒影霞光，每步都踩碎一片晚霞。情侶們在浪花邊緣寫下誓言。浪濤聲便是最動人嘅背景音樂。金丁灣嘅海岸線會魔法，它把趕海的歡笑、美食嘅熱烈、暮色嘅溫柔，都釀成潮汕風味嘅獨家記憶。你聽見沙灘在唱海嘅詩了嗎？今集介紹到呢度，下次再同大家分享。多謝各位。